안녕하세요, 꼬요의 놀자 친구들. 꼬요가 가장 좋아하는 과일인 딸기를 가지고 달콤달콤 탕후루를 한번 만들어 볼까 하는데요. 자, 그럼 지금부터 한번 시작해 볼까요? 먼저 이렇게 딸기 밑에 있는 초록색 부분을 빼고 짜잔, 이렇게 깨끗하게 씻어서 준비를 합니다. 자, 이제 설탕옷을 입혀줄 거예요, 친구들. 설탕옷을 한번 준비해 볼까요? 딸기를 이렇게 반을 잘라서 넣었는데요. 이거는 제가 더 스쿱님 영상을 보고 난 다음에 거기서 올려주신 팁을 함께 사용해봤습니다. 더 스쿱님이 올려주신 비법대로 하면은 저도 성공할 수 있지 않을까요? 자, 이제 이번에는 꼭 성공할 것인가? 이번에 왠지 느낌이 좋아요. 뭔가 꾸덕꾸덕한 이 느낌이 벌써부터 붙는 것 같고 말입니다. 다 굳은 것 같아요. 이야! 소리 들려요, 친구들? 야호! 딸기 사탕 한번 맛을 볼까요? 아주 잘 만들어져 있어요, 친구들. 드디어 성공했어요. 자, 그러면 한번 맛을 한번 볼게요. 너무너무 맛있어요. 이제 곧 3월 14일 날 화이트데이잖아요, 친구들. 그때 이 과일 사탕으로 딸기 사탕 만들어서 선물하는 거 너무너무 좋을 것 같아요. 진짜 엄청 맛있어요. 깨물 때 소리도 너무너무 좋고요. 일단 엄청 맛있어요, 친구들. 친구들도 이 설탕옷을 입힌 맛있는 딸기 탕후루 한번 만들어보는 건 어떨까요? 꼬요랑 친구들이랑 놀자. 오늘도 꼬요랑 놀자. 안녕.